హాయ్ గైస్, నేనైతే వాళ్ళ మరమర మసాలా చేస్తున్నా. ఈ మసాలాకు కావాల్సినవి మరమరాలు, ఉల్లిపాయలు, టమాటాలు, కొత్తిమీర, ఉప్పు, కారం, ధనియాల పొడి, లాస్ట్ లో కాస్త నిమ్మకాయ పిండుకొని కలుపుకొని తింటే ఉంటుంది నా సామిరంగా. చెప్పేటప్పుడే నోట్లో నీరు ఊరుతుంది. మీలో ఎంతమందికి ఈ మసాలా అంటే ఇష్టమో కామెంట్ చేయండి. అలాగే మీ ఊర్లో దీన్ని మరమరా అని పిలుస్తారా, మురుగురు మసాలా అని పిలుస్తారా కూడా కామెంట్ చేయండి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. మళ్ళీ నెక్స్ట్ వీడియోలో కలుస్తా. బాయ్. లైట్ గా మంట ఉంది కానీ సూపర్ ఉంది టేస్ట్ అయితే మాత్రం.